2024년 6월 솔로 연애운입니다. 3개의 카드 중에 하나를 골라주세요. 셋, 둘, 하나. 1번 카드. 연애를 할 수 있을 만한 상황이나 여유가 생기지 않아서 연애는 힘들 수 있다고 합니다. 나를 먼저 챙기는 한 달이 되셨으면 좋겠습니다. 2번 카드. 현실적인 부분에서 마음에 드는 사람을 만날 수는 있지만 마음이 가지는 않아서 이어지는 것은 힘들 수 있다고 합니다. 3번 카드. 친구에서 연인으로 갈 수 있을 만한 사람은 있지만 너무 편해서 그 이상 가기 어려울 수 있기 때문에 마음이 있다면 먼저 표현해 보셨으면 좋겠습니다.